작은 공간에서도 김치를 신선하게 보관하고 싶다면 위니아 딤체 뿌띠 김치냉장고가 딱입니다. 이 스탠드형 100리터 용량의 뿌띠 김치냉장고는 컴팩트한 크기지만 강력한 냉장 성능과 효율적인 온도 유지로 김치를 오랫동안 신선하게 지켜줍니다. 방문 설치 서비스와 폐가전 수거까지 제공되어 번거로움 없이 간편하게 사용하실 수 있으며 원도어 디자인으로 누구나 쉽게 접근할 수 있어 편리함이 가득. 작은 공간에서도 김치 저장을 고민하는 분들에게 최적의 선택이 될 이 제품으로 집안 곳곳에 신선한 김치 냄새와 함께 쾌적한 식사 준비를 시작하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.